역대급 귀여운 짱구와 포멘트의 콜라보. 아이돌 향수로 유명한 뽀송하고 깨끗한 코트너그 향을 바디워시로 만든 포멘트 폼. 미쳤다. 같이 주는 한정판 짱구 타월로 씻어주면 7일 만에 등드름까지 확멸 가능하다고. 이 향이 진짜 너무 좋아. 이거 진짜 강추. 포멘트 향수 위에 짱구 피규어 캡 너무 귀여워버려. 포멘트 시그니처 향 진짜 좋은 거 알지? 콕 안기고 싶은 깨끗한 코튼 향이 호령 1위 할만해. 이 짱구 에디션 향수 구매하면 바디 스프레이까지 주는데 가방에 키링처럼 달고 다닐 수 있음. 쾌쾌한 냄새 날 때 요렇게 뿌려주면 돼. 헤헤. 나 너무 신났나? 짱구 덕후라면 이번 에디션 절대 놓치지 마. 오늘의 뷰티북 끝!